跈等時代改變，當多傳統个習俗同文化，鬧熱氣氛早已經看毋著了。就像係新竹地區當多人記憶肚个舊曆7月20，義民祭該日做到暗都鬧輒輒。當多人識看過頭擺恁鬧熱情形个人，都希望係有機會重現往擺个祭典。所以這幾年有心个鄉親堵著自家个庄頭輪值，都會透過家族來進前許大豬，請八音團來打八音，帶動後生人共下參加，希望傳統民間信仰再過發展起來。來看記者許麗玲、周建輝个報導。 打早總會知著大家就在該等等，愛迎接這恁重要个一日。歸大陣人早就在大路項排列咧，準備愛去義民廟。八音團乜準備好勢，坐上車愛出發咧。車緊駛就聽得著緊打八音，車跈車，跈在大豬背後，歸路仔紙炮个聲音嗶嗶啪啪，大家就緊看。 哦，因為隔壁還有一隻个主人家，佢這參加這吼，坪林个聯莊，哦，佢有許一條這綠燈个吼，這神豬，佢當熱心，哦，又當誠心，所以佢有請𠊎等个八音班吼，想來敬獻分這義民爺爺，所以𠊎等這擺會來這義民廟來做這鬧熱恁樣。 請八音啊，吼，因為傳統个習俗，還風俗還鬧熱。 義民祭這日，鄉鎮地區个八音團煞猛打八音，邀請觀眾行前來。打八音師傅點出本等，有个人還愛走上走下，廟坪項笛仔聲、鑼鼓聲，鬧熱煎煎呢。 以前人家啊，做好事、討新娘、做生日，全部會請八音。𠊎客家人全部會請，毋係請一班兩班，請三四班、五六班，這係講請來師傅哦，大家你歕忒換𠊎歕，無重複，就安到你歕忒條，換𠊎無重複，就安到平唱。 逐年舊曆7月18到20這幾日咧，祭典儀式就會到義民廟野來辦科儀、開擔奉飯、中元法會這兜。 啊，造神頭，我們要先敬天公，安到獻鐘，哦，安到我們口語叫做獻五供，好，就是我們現在按昨晡日暗晡子時，好，有發豬，我們很誠心的百姓有敬拜到這神豬神羊，好，來拜天公，還有該拜義民爺，啊，暗晡正來普渡，就是造神頭拜神，啊，暗晡夜係拜這好兄弟，有名揚兩利、敬天地、敬鬼神的一種精神。 民國113年義民祭，臨到石岡聯莊祭典區，範圍係關西鎮石岡里、大同里、上林里、新立里同南和里共下來辦。 𠊎戴石岡，啊，鄉親个阿公傳下來个，係有輪到上年有輪到石岡里个時節，𠊎就係請這鄉親轉來。 屋下有服侍義民爺个，𠊎等鄉親吼，會在今晡日請轉來過路，順續來請義民爺，來看鬧熱，來看祖公這兜。 大豬大羊同義民廟廟坪前白白擺開，當豐盛，一哪都係人。 上一次輪到坪林聯莊的時候，我才10歲，所以有一點點印象。然後這次就是想說已經有一點經驗，可以來辦這個活動了。剛好輪到坪林這邊，我們南和里這邊，所以就想說請那個親戚全部一起合資來養一條。 從這做得講，神豬對臺灣來講呢，係看得著个東西，毋過討論个人當少，吼，大部分也會講較毋好个方向，吼，做得講你虐待動物這兜个啦，吼。其實佢係一隻當大範圍个土著苗个地方文化，吼，其實做得摎中部个媽婆啦，還係南部个少王船做得相比个，吼，係當大規模个文化。毋過，該種个尊重啦，吼，還有關注度程度無恁高啦，吼，還係注視到神豬，其實確實值得恁樣个研究。 到現場做文化觀察，有博士生就針對大豬文化來研究，愛寫論文。另一片還有甜甜个細妹仔，跈等先生來搞外搞學，接近義民信仰文化。 這个客人莊啊，非常重要个大節日啊，當年呢，全部就這樣啊，來。比講，你客人呢，愛團結，愛識做人，愛識財，大家呢，愛做共下做鬧熱。 比大豬个文化，最近幾年呢，接著受到動物保護團體批評，緊有負面新聞。事實上，在這項俗个背後，有民間信仰个發展，還過當深个文化內涵。 有這神豬，正有辦法表達𠊎等對義民爺个尊重。吼，因為畜豬仔做得幾大條，該係神明決定个，吼，該毋係人決定个，吼，還有豬仔係頭過客人盡重視个財產，吼，故所，摎豬仔獻分義民爺，吼，這就係𠊎盡大誠意，𠊎个心意。 𠊎若姆會識講，最大个聲，無人飼豬啊！該到義民節，義民爺來，𠊎這位共若姆樣點叔叔。係啊，該樣看毋得啦，𠊎兜係理監事啊，係開會講，𠊎兜愛飼一條豬啊，愛飼一條有分量个豬啊。 暗晡夜，輪值掌門个恁多心思，放案桌來拜。恭賀家族个成員同地方鄉親，歡歡喜喜个請親戚朋友來食澎湃，共下來享受這隻15年零一擺个做鬧熱。 最主要吼，𠊎兜會摎該兜人15年前、30年前、45年前，該記憶啊吼，摎佢喚起啊，喊佢想起，該擺細時陣，義民節來時節用恁鬧熱，這下用點叔叔。所以這擺𠊎兜總愛用人，𠊎兜看到會流目汁啊。 端午仔，歸个石岡坪林連莊，就像係大型个派對現場。戲班仔緊在該做戲，恁多鄉親同戲棚下來看戲，乜在這拜大豬、拜大羊。廟堂項人千人萬。 看這種个傳統活動吼，非常个沒落。啊，緊來緊毋鬧熱，了後，對𠊎等个這代人非常重要一件事情，就係講，係毋係對𠊎等這代人做得重新摎這兜客家傳統文化來做復興。係，啊，藉由這个機會，𠊎等係摎𠊎等手上个卡梅拉，吼，盡量去摎這兜這下這隻時代還做得翕得到、看得到个傳統文化做記錄。 面對時代變化、世事變遷，有心人還係有情有心个來參加同記錄，希望傳統个祭典文化，搭幫各種方式，比長長久久傳承下去。